Cả sức ngợp làng vĩnh nây vì xây xong khăn xong khăn. Bạn chúm rôn cả bà mô châm nâu xa đập phở bốn sở rốc rồi bỏ Campuchia nếch năm phí bọn phải phí. Ở cả làng của ai còn xong quá. Khả năng để xây tất cả Campuchia năm phí bọn phải phí rồi phân thá xong rạch bán đón tới ả trá pram phí rồi. Bà tám cả cú bên chè rồi bỏ xong lại đi chô hôn sáng khả năng để dạy về bên mùa năm phí bọn phải phí. Campuchia bán chúm nâu xa đập phở bốn sở rốc chiếng bà môi bọn liên là làm rích. Bạn cả làng lưu bị phản cả cộng đập nâng đón tới mập hay bàm phí phía rồi ai nó. Bởi mộng đi đời thạp bí bá, bạn bóng hành khách đầy rùm phân căn tại khăn bằng thêm tiết trong phố xe tạc cách Campuchia nơi năm 2017. Chỉ bị xe, cứ cả hai anh nhát ở nẹ đồng nào chôn chết chấn ách phương đồng nào bán tù lùm tù liên làng vinh. Đã nộm ở Campuchia nâng, ách tổ tuốc bán phí nhu tiết cho chân căn tại trán. Chỉ cả ta xong khăn nà, nông cá chùm rùi cộng nàn xe tạc cách Campuchia. Bác rộng càng nghề khai bộ nông mít nâng lùm ở chút lưu rừng ra mùi ni. ក្លែងក្នុងឱកាសអញ្ជើញក្នុងពិធីបើកការដ្ឋានសាងសង់ស្ពានឆ្លងកាត់ទន្លេមេគង្គខេត្តក្រចេះនិងផ្លូវតភ្ជាប់ក្រោមអនុទីនសម្បទានពីរដ្ឋាភិបាលប្រជាមានិតចិននៅថ្ងៃទី2ខែមករាឆ្នាំ2023សម្តេចនាយករដ្ឋមន្ត្រីនៃកម្ពុជាបានបង្ហាញនៅគំនិតសេដ្ឋកិច្ចនិយមកាន់តែខ្លាំងចំពោះសេដ្ឋកិច្ចកម្ពុជាឆ្នាំ2023និងឆ្នាំ2027 ប្រមុខរដ្ឋាភិបាលកម្ពុជាសម្តេចនាយករ៊ុនសែនបានគូបញ្ជាក់ថាសេដ្ឋកិច្ចកម្ពុជាកំពុងតែងើបឡើងជាមួយអត្រាប្រាំក្បៀស5%នៅឆ្នាំ2027ជាមួយនឹងថវិកាជាតិបានពីចំណូលសារពើពន្ធដែលមានពន្ធដារនិងពន្ធគយរហូតដល់ជាង6ពាន់លានដុល្លារអាមេរិកឬស្មើនឹង100%ភាគរយនៃច្បាប់ថវិកាឆ្នាំ2022ចំណែកថវិកាដែលប្រមូលបានពីអគ្គនាយកដ្ឋានគយនិងរដ្ឋកោកម្ពុជាមានជាង2000លានដុល្លារស្មើនឹង7.5%នៃច្បាប់ថវិកាសម្រាប់ឆ្នាំ2022ហើយលើសេដ្ឋកិច្ចកំពុងងើបឡើងជាមួយនឹងអត្រា 5.5% នៅឆ្នាំនេះនិងជាមួយនឹងថវិកាជាតិដែលប្រមូលបាន រហូតដល់104.7%ជាមួយនឹងប្រាក់ចំណូលផ្នែកគយ2,690លានដុល្លារស្មើនឹង104.4%ឯផ្នែកពន្ធដារលេខគុត3,455លានស្មើនឹង120.7%បូកសរុប យើងប្រមូលបាន645ដុល្លារដោយមិនតាន់គិតចំណូលមិនមែនសារពើពុតអាចនិយាយបានថាកម្ពុជាបានវិលត្រឡប់មកមានអធិរាជថវិកាចរន្តសារជាថ្មីបន្ទាប់ពីកូវីដ ជំនួយការព្យាករណ៍កំណើនសេដ្ឋកិច្ចកម្ពុជានេះដែរត្រូវបានរាជរដ្ឋាភិបាលកម្ពុជាធ្លាប់រំពឹងថាសេដ្ឋកិច្ចកម្ពុជានឹងបន្តកើនឡើងក្នុងរង្វង់6.6%នៅឆ្នាំ2023ការព្យាករណ៍កំណើនសេដ្ឋកិច្ចនៅឆ្នាំ2023ត្រូវបានរំពឹងគ្រប់គ្រងដោយការបន្តកើនឡើងនៃវិស័យឧស្សាហកម្មក្នុងអត្រា 9.2%បើធៀបនឹងឆ្នាំ2022ដែលមានក្នុងអត្រា 9%វិស័យសេវាកម្មនឹងបន្តកើនឡើងក្នុងអត្រា 6.6% ក្នុងឆ្នាំ2023កើនពីកំណើន4.3%ក្នុងឆ្នាំ2022និងវិស័យកសិកម្មកើនឡើងក្នុងអត្រា 1.1%ក្នុងឆ្នាំ2022ធៀបនឹងកំណើន0.7%ក្នុងឆ្នាំ2023កំណើនក្នុងវិស័យទាំងនេះត្រូវបានរំពឹងជំរុញដោយការកើនឡើងនៃអនុវិស័យកាត់ដេរកម្មន់អាសាលមិនមែនកាត់ដេរអចលនទ្រព្យនិងសំណង់ការដាំដុះនិងការចិញ្ចឹមសត្វជាដើមជាមួយគ្នានេះប្រមុខរដ្ឋាភិបាលកម្ពុជាក៏បានបន្តកសម្គាល់ឃើញថា តាមរយៈនៃការប្រមូលចំណូលសារពើពន្ធក្នុងឆ្នាំ2022បានល្អប្រសើរបានប្រែក្លាយកម្ពុជាមកជាប្រទេសដែលមានចំណូលច្រើនជាងចំណាយវិញក្រោយវិបត្តិកូវីដ-19 ខណៈនៅអំឡុងនៃវិបត្តិជំងឺកូវីដ-19បានធ្វើឲ្យរាជរដ្ឋាភិបាលកម្ពុជាមានការចាយវាយច្រើនជាងចំណូលជាមួយនឹងលទ្ធផលដ៏ប្រសើរនៃការប្រមូលចំណូលសារពើពន្ធឆ្នាំ2022សម្តេចនាយករដ្ឋមន្ត្រីនៃកម្ពុជាបានបង្ហាញនូវក្តីរំពឹងថានៅឆ្នាំ2023កម្ពុជានឹង
nâng miên ạ tỷ rệ thạ vị ca trả rõn bằng tỏ tiệt chi bị xét tam rời dạ ca ảnh ủ nhạt thuốc đầm nào lòng vânh nấy phía tế cho chân. Xâm đạch bằng thaym tha bạch bón sơ cổ vị xây xâm khăn đại trô trông nơi cầm nán xe tạ cách Campuchia xót tại bàn sơ ngợp lòng vânh cởi Campuchia bảo ca bạc sống cốm nâng xe tạ cách lòng vânh lực lên tại vị xây xe và cam bọn nó đốt nét bà sân bà Campuchia ai tại tổ bàn nơi phía tế cho lòng vânh xe tạ cách Campuchia nê chân nằm bì bọn mà phải bấy nâng căn tài rít lụt loa căn tài khăn. Dương chạp bà đam chìa môi nâng chân nằm chạp bàn trọng phật chìa môi nâng á tê rê thê vi ca chà rọt. Hãy lỡ đi bà tê chân bàn chạp bà đam bà bà tê làng vinh chìa môi nâng tê sẽ cho rọp sắp liên đẹp rừng đò rơi liên đẹp rô đôi chân nét cảm bà chìa bất chìa cô đào tê sẽ cho đó tiện tiếng môi dòng rạp bà chìa chuồn chân. Nam thoái trong một bưng tốc thả nâng miên hát tử rích theo vị ca trả răn chưa bà thỏa tiết hai bà sân bà tê sẽ cho chân mà can cam vị trí nâng khô ai vì sai sẽ cách cam vị trí miên cả rích rù rọc can thật lạc. ក្រសួងកម្ពុជាបានប្រកាសស្វាគមន៍ចំពោះអ្នកទេសចរចិនដែលចង់មកទស្សនាប្រទេសកម្ពុជានៅពេលរាជរដ្ឋាភិបាលចិនបើកឲ្យប្រជាជនចេញក្រៅប្រទេសបានស្រូបបួលឡើងវិញនាពេលខាងមុខដោយសម្តេចបានលើកឡើងថាកម្ពុជាជាគោលដៅទេសចរប្រកបដោយភាពទាក់ទាញមានសុវត្ថិភាពដល់ភាពកក់ក្តៅនិងមានការត្រៀមខ្លួនរួចជាស្រេចចំពោះវត្តមានភ្ញៀវទេសចរចិនយ៉ាងណាក៏ដោយសម្តេចហ៊ុនសែននឹងពឹងថាក្រោយរដ្ឋាភិបាលសាធារណរដ្ឋប្រជ
2023ខណៈនៅឆ្នាំ2022កម្ពុជាទទួលបានភ្ញៀវទេសចរអន្តរជាតិប្រមាណ 2.2 លានអ្នកប៉ុណ្ណោះតែឆ្នាំ 2023សម្រេចក៏រំពឹងថានឹងទទួលបានអ្នកទេសចរចិនប្រមាណ 2 លានអ្នក